안녕하십니까, 이비인후과 최희석입니다. 요즘 코골이로 인해 고민이신 분들이 많으시죠? 본인이 코를 골아서 가족들에게 피해를 주시는 분들도 있겠지만, 가족이 코를 심하게 골아서 함께 방을 쓰기 곤란하거나 수면 장애를 겪으시는 분들도 많으리라 생각됩니다. 심지어는 계속 코를 골다가 갑자기 숨소리가 안 들리면 큰일이 나는 게 아닌가 불안하여 잠을 설치는 분들의 얘기도 듣곤 합니다. 이번 시간에는 코골이, 그리고 그것과 자주 동반하는 수면 무호흡증에 대해 알아보도록 하겠습니다. 코골이는 자는 동안 여러 가지의 원인으로 인해서 공기 통로가 좁아지고 이곳을 지나는 공기의 흐름이 비정상적으로 점막을 진동하여 발생됩니다. 수면 무호흡은 말 그대로 자는 동안 숨을 멈추는 현상으로 코골이 환자의 상당수에서 동반된다고 알려져 있는데, 뇌 쪽에 문제가 있어 호흡 노력 자체가 떨어지는 경우와 호흡 노력은 있으나 공기 통로가 막혀서 생기는 폐쇄성으로 크게 나눌 수 있습니다. 여기에서는 호흡기 쪽이 막혀서 생기는 이른바 폐쇄성 수면 무호흡증에 대해서 주로 얘기해 보도록 하겠습니다. 그러면 어떤 사람이 수면 중에 비정상적으로 기도가 좁아질까요? 이것을 위에서부터 호흡 순서대로 살펴보면, 첫 번째, 가운데 코뼈, 비중격이라고 하죠. 이곳이 한쪽으로 휘어져 있거나 콧살이 커서 코가 막히는 경우가 있는데, 이 경우는 코골이와는 어느 정도 관련이 있지만 수면 무호흡과는 직접적인 관련은 적은 것으로 알려져 있습니다. 두 번째, 목젖과 영국의 주변에 살들이 처져 있거나 편도가 큰 경우가 있겠고요. 세 번째, 혀가 크거나 목구멍이 좁아진 경우가 있습니다. 이렇듯 목젖 부위와 목구멍이 좁은 경우는 대개 겉에서 보기에도 목이 짧고 굵으며 과체중인 사람에게 많이 나타날 수 있습니다. 하지만 마른 사람에게도 충분히 나타날 수 있으므로 과체중이나 비만이 아니라도 100% 안심할 수는 없습니다. 네 번째는 전반적인 호흡기에 근육의 긴장도가 떨어져서 발생하는 경우가 있겠습니다. 이 경우는 나이가 들어가며 더 빈번하게 생기므로 젊었을 때는 코를 골지 않다가 나이가 들어서 코를 골거나, 특히 여성분들이 폐경기 이후에 코를 골게 되는 경우에는 이 원인을 생각해 볼 수 있겠습니다. 이런 원인들로 인하여 수면 무호흡이 발생하고 혈중 산소 포화도가 떨어지게 되면 뇌는 숨을 쉬려는 노력을 하게 되어 상기도를 구성하는 근육을 긴장시키고 막히거나 좁아진 기도를 열어 다시 호흡을 하게 됩니다. 이렇게 수면의 질이 떨어지면 낮에는 계속 피곤하고 졸립고 집중력이 떨어지게 돼서 각종 사고를 유발할 수 있고, 주변에도 코골이 소음으로 인한 피해를 주게 됩니다. 하지만 이런 일시적인 현상보다 정작 더 중요한 것은 만성적인 수면 중 저산소증이 심장에 무리를 주게 되어 고혈압을 비롯한 여러가지 심장 질환을 발생시키고 혈중 혈당 조절에도 문제를 일으켜 당뇨를 유발 또는 악화시키며 성기능, 간 기능 장애도 유발하고 비만과도 연관이 있는 것으로 밝혀져 있습니다. 또한 최근 연구에 의하면 세포와 조직에 만성적인 염증을 유발하여 각종 암의 발생에도 밀접한 관련이 있는 것으로 밝혀지고 있습니다. 또한 심한 경우에는 심근경색, 뇌졸중, 돌연사와 같은 치명적인 급성합병증을 발생시키기도 합니다. 다음 시간에는 어떠한 경우에 병원을 방문하여야 하는지 알아보겠습니다.